小豬皮來啊！佢又講應該做陣來。 第一隊，緊出發！ 第二隊，緊出發！ 小豬皮啊，係你走無開啊啦！你等佢飛起來啊！ 嘿嘿嘿嘿，無輸在好笑吼。 開，趕快做起來！你太空了啊！ 哥哥，該面上兩个無過癮。 報告！ 你頂火鬼啊！ 莫去講，緊去尋！ 較細聲兜，莫得分人發現啊！好佳哉！ 差一點仔燒到𠊎屎朏啊！ 哎，你較緊行啦！ 三個攏毋見去啊！ 毋見去啊！兩隻乜毋見去啊咧！去尋嘛！這天我做就滾人！ 本師安心。 島面上馬尾攏係機關，分三個天草係走無開个。 嘿嘿嘿嘿。嘿嘿嘿嘿，好，開啊！就近會自家踩頭啊啦！ 恁樣無必要走啊！ 係啊，係啊。 下日愛行哪位正著？ 問伯公無？ 當然咯。 伯公，伯公，伯公主。 嘿嘿，你毋該輸啊！𠊎正到過下一站。 伯公，請你講風向下。 哈哈，這簡單，係人行去磅空內底就著啊。嘿，入去了後，該物件莫烏白貓哦。好啊，𠊎討去攔飛機哦。哦，著啊！狗佮貓个扭點在頭那肚面上。 麼个？伯公，麼个意思？ 哈哈，都該个師傅係你出知啊啦。 行啦，先入去山洞再過講。伯公講，莫烏白貓啊。這係？ 行幾久緊係無路啊，恬死𠊎啊啦！ 啊，師姑！哇！這間講莫烏白較物件。 真失禮啦，𠊎恬啊，無細義坐一下。 麼个聲音？ 大家攏無事情吼？ 真失禮啦，係𠊎毋好。 師姑，共伯公个手機仔好無？ 𠊎記得啊啦。連這條小沙條乜無能卡哦。 師姑！ 娘子啊！ 大家莫走散開哦！ 𠊎知啊！ 哇，𠊎兜都走無開啊啦！ 大家共𠊎攬咧！ 嘿，師姑，較緊起來啊！ 𠊎來啊！ 哦，真危險！師姑，係愛減肥啊！ 𠊎瘦忒時節，敢有算係包公个事啊？ 壞啊啦，若無錢付票啊！這係？ 這物件摸起來真得人驚哦！ 𠊎等想討救鴨仔妹，敢若會用向前行。 安心，𠊎等一定會行出去个。無用，𠊎等恁無法行，真緊就會毋知路。 著啊，唐揚豬。 著啦。噔噔。 耶，敢係點心時間啊？ 毋係啦，𠊎等沿路做記號，就毋會毋知路啊。 好辦法。 阿干做記號就無問題啊。好啦，𠊎等行啦。一日無路啊，做官嘛用請啊，𠊎等行倒轉啦。 好，師姑，敢係討做記號个做官呢？ 仰做做官个你啊？啥物無通聽改啊？ 做官共𠊎賠來！ 記號無開啊，𠊎等仰做救鴨仔妹？ 像恁踅來踅去，傷麻煩啊啦！讓𠊎个拚打妹！啊！哇！豬豬咧！ 𠊎等行恁久啊，仰做出去啊？仰做出去啊？ 𠊎等討仰做啊？ 𠊎个食肚枵啊。 師姑，請問下啦。這光線係？ 魔法魯魯个水晶球。 親像得共𠊎等講方向。 好，恁相慢啊啦，𠊎等無赴啊啦，用頭緊个速度。 農農，阿干真危險啦，較慢兜啦。 莫緊張，𠊎等大家緊起來。你站落去，別來別去哦。 緊走！ 啊？入到房間，鴨仔妹定關在裡背咧。 等下，等下，𠊎鼻著鴨仔妹个味啊！裡咧，這裡啊，鴨仔妹應該在內底。鴨仔妹，鴨仔妹，你在哪位？ 你在哪位啊？鴨仔妹， 鴨仔妹，啊，係你來啊？ 係你啊，鴨仔妹在這啊。 𠊎隨放佢出來。 師姑。好好，努努。阿爸妹，𠊎盡想你哦。 𠊎嘛盡想你。 係𠊎頭愛个仙草冰。 啊，快啊！ 係你兜無所在好走啊！認死啦！ 惡走！